นั้นเนาะ ตั้งเต็นท์มีผล มีหลายอย่างหลายแนวครับ มื้อ นี้ครับ หลายอย่างหลายแนวครับ หมากไม้ ผลไม้ หมาก นี่ครับ หมากทอง หมากอึ หมากฮุ่งสุกก็มีเนาะ นี่ แซ่บๆ เลย เดี๋ยวหวานๆ หมากฮุ่งยังคือเป็นแนวนี้ ม่วง บ่ ม่วง ม่วงบักใหญ่เลย เอ้า หน้านี้ยังมีหมากม่วงอยู่เนาะ นี่เลย เบิดปีเลย บ่ สมัยนี้เนาะ เป็นเบิดปี เออ แกะมันเลยครับ อยู่หนองผือ โอ้ ลูก 20 มันขึ้นหน่วยใหญ่ ลูก 20 มันขึ้นหน่วยใหญ่ 40 บาท 40 บ่ สีแดงนะ โอ้ ครับ สีแดง โอ้ นี่ 40 นี่เนาะ ครับ ทับทิมบ่ครับ ทับทิมครับ ลูกบักใหญ่ หน่วยละ 40 บาท โอ้โห บักใหญ่เนาะ บ่แม่นบักหวาน ลูกเดียวพอเลยนะ เอาละ คนเริ่มมาแล้ว คนก็เริ่มมา รีบกลับ คือว่าแล้วมืดมาอีกแล้ว เห็นว่าครึมๆ นี่มันสายแล้ว เอ้า หน่อยเนาะ 6 โมงเกือบ 7 โมง เจ้ากางร่มมีหยัง ฝนมันเซาตกล่ะ เออ ย่านมันตก กางไว้ก่อน พอดีนี่ มีหยัง กบบ่นี่ ปู ปูนาลงดี โอ้ กบใส่ถุง เอาแบบใหม่ๆ ก็ได้ สดๆ ก็ได้ ใส่ตุ่มบ้านเฮานี่ล่ะ สาม ผมเลยเกือบ บ่ได้ลืม ขายเอียง ชะอม ชะอม กินขนาดเลย หอม หอม หอมในคิว โอ้ เอาละ เอา นี่ปลาละว่านี่ ปลาคอ ปลาคอ ปลาคอลงดีบ่ ปลาคอลงดี เด้ มะม่วงแผ่น มักกินมะม่วงแผ่น มะม่วงแผ่น ยังมีอยู่เด้ ครับ ทักทาย มื้อนี้พามาเลาะตลาดเช้า ตำบลหนองผือเนาะ อำเภอเขมราฐ จังหวัดอุบลเนาะ มื้อนี้ สีช้างหมดครับ อิหยังอันนี้ โอ้ ส้ม ฮะ ส้มหนังงัว โอ้ ส้มหนังงัว โอ้ ตีนงัว โอ้ ส้มตีนงัว เออ เคยไปเห็นอยู่ชานุมานเนาะ ส้มตีนงัว เออ ส้มหนัง อันนี้เห็ดบดเด้นี่ บ่ โอ้ยเนาะ มันเริ่มออกแล้วเห็ดบด ตีนวัว จักแนวใดแล้วบ่เคยกินเด้ บ่เคยกิน แซ่บเพิ่นว่าเนาะ เคยเห็น เดี๋ยวผมบ่ทันเคยกิน โอ้ อันนี้อ่อนสดเลย หวายบ่ หวาย หวาย นี่ปลา ปลาอิหยังอะ ปลาอีกำ แม่นบ่ แม่น เอ้ย กำน้อยบ่ ปลาอีกำน้อย ปลากาย อันนี้ ปลากาย ปลาซิวอ่าว ปลาซิวอ่าวเนาะ นี่ก็คล้ายๆ กันเนาะ โตใหญ่เลย ขายเป็นถุง เป็นถุงก็มี 30 บาท เพิ่นใส่ถุงไว้เรียบร้อย ปลาบู่ ผู้ใดเคยกินเนาะ ปลาบู่นี่ หมูย่าง ข้าวเหนียวหมูย่าง ส้มปลาตองเนาะนี่ ส้มปลาตอง ผู้ใดชอบกินส้มปลาตอง อร่อย อร่อย ปลูกใหม่ๆ สดๆ เลย โอ้ ใส่ออกซิเจนบ่นี่ โอ้ เนาะ มาตักเอาโลด เลือกเอาเลย ไปปิ้ง ไปเผา แล้วแต่เนาะ บ่ได้มักแนวใด ขายโลจักบาทล่ะนี่ โล 38 300 380 โอ้ ใหม่ๆ สดๆ เลยเนาะ ครับผม ไส้กรอกเนื้อ จ้า มีหมู กำลังลง หมูยอค่ะ ตัวนี้ก่อนละ 5 บาท แปลกๆ เนาะ มาแปลก มาประกอบแนวนี้ ประกอบแนวนี้ เป็นแปลกเลยครับ เต๋าละจักบาทครับนี่ 35 3 เป็น 100 ครับผม 35 ตัวนี้ประมาณครึ่งโลนี่ 50 บาทครับผม แซ่บครับผม เนื้อเดียวกับห่อตอง แต่ว่าเราไม่ห่อตอง จะได้เนื้อเยอะๆ ขึ้นนะครับผม แล้วรสชาติอร่อยครับ แล้วก็ไส้กรอก ไส้กรอกคนละ 5 บาท ไส้กรอก เนื้อมีหมู อันใหญ่นี่ 50 ครึ่งโลค่ะ แบบครึ่งโล อร่อยนะครับ ไส้กรอกหมู ไส้กรอกเนื้อ ครับผม เนื้อไส้กรอกหมู กิน ลูกละ 5 บาทครับ กินอันเดียวเนี่ยก็อิ่ม ง่าย ไส้กรอกห่อละ 5 บาท ครับผม ละ 5 บาทเนาะ เป็นราคาครึ่งส่งไปเลยนะครับ ไส้กรอกอุบล ขายปลีกราคาส่ง ขาย แม่นอีหยังครับนี่ เผือกเอาอ้อมเพิ่มเลย โอ้ มันเพิ่ม เอาแบบหัวน้อยๆ นี่ก็มีเนาะ โอ้ หัวน้อยหัวใหญ่ ถุง 50 บาท 30 บาท 30 บาทเนาะนี่เนาะ มันเพิ่มนี่เนาะ โอ้ มีน้อยมีใหญ่เนาะ งานกันบักใหญ่เนาะ หัวใหญ่หัวน้อย มันเพิ่มเนาะครับเนาะ ถุงละ 30 บาท ยังอีก เดี๋ยวมันสิเบิดก่อน เอ้า มันขายดีหลาย อ๋อ มาซื้อไว้แล้วบ่จ๊ะนี่ ซื้อไว้แล้วเนาะ เออ เอาหาใหม่ๆ มันฮอดตัวใด เออ จักบาทเนี่ย ไก่ ซื้อไว้ตัวมันสิเบิด ไก่ใหม่ ๆ ว่ามาซื้อก่อน เหลือแต่ขาไก่บ่มี ตับนี่ก็ตับบักใหญ่เลยนะ ตับซาว กินอันเดียวนี่ก็อิ่มเลยเนาะ ขนมครก กินอิ่มปานข้าวเลยแหละ เพราะว่ากินข้าว ได้ ฟักทอง มันม่วง แล้วก็ต้นหอมค่ะ โอ้ มีหลายอ่ะเนาะ หลายอย่าง ชอบแบบใด เลือกได้เนาะ หอมมัน โอ้ นี่มันเพิ่มสุกบ่นี่ นึ่งแล้วเนาะ โอ้ 10 บาท เงินเด้อ เออ เอา 10 บาท อันนี้ 50 บ่นี่สุกเนาะนี่ ปลาเข็งน้อยเนาะ ปลาเข็งน้อย มีแต่อย่างละ 10 เนาะ โอ้ เออ แม่หยัง โอ้ มะขาม ต้มกบพอดีเลยเนาะ เออ บ่ได้แต่ผักกะแยงบ่ได้ไปเก็บ เออ ว่าได้ครบเนาะ มีส้ม มี 10 บาท มีข่า ไปต้มกบแล้วว่ะ เออ เหลือแต่ผักกะแยงบ่ทัน จัดให้ครบเลยเนาะ ขาดแต่ผักกะแยงอย่างเดียวเนาะ แล้วกับข้าวถุงเนาะ นี่แกงหน่อไม้ แกงหน่อไม้อ่อมขี้เหล็ก โอ้ ทางนี้ก็มีตัวนี้หลายอย่าง ป่นก็มีเนาะ ป่นปูว่ามันบ่เผ็ดเด้อมัน เออ แสดงว่าเผ็ดเด้นี่เนาะ โอ้ ซุปหมากมี่ แกงหน่อไม้ โอ้ คล้ายๆ กันเลยเนาะ แกงหวาย แกงหน่อไม้ 20 บาทเด้อครับเด้อ นี่เนาะ ถุงบักใหญ่เลยนี่ แกงหน่อไม้นี่ แกงหวาย อันนี้คือกันบ่นี่ 20 บาทคือกันบ่นี่ อันนี้ 10 บาทเนาะ อันนี้ 10 บาท ที่แนว 10 บาท 20 บาท แต่แกงหน่อไม้ ปลูกเองเนาะ อีน้อยแนวนี่ ปลูกเองนี่ หอมขนาดเด้ ผักบั่วแนวนี่เนาะ เอาหมกหยังอันนี้ หมกไก่ โอ้ หมกไก่ 10 บาทเนาะ หมกเดียว ไก่ที่กินเลยเนาะ 10 บาท ป่น 10 บาท ซุปหน่อไม้ 10 บาท มีแต่แนว 10 บาท เออ ตัวน้อยๆ พอดีเลย ปูดองเนาะ ตัวน้อยๆ พอดีกิน หลายคนเนี่ยอยู่สองคน ปลาหยังน่ะ ปลาโจกใหญ่ครับ ปลาโจกใหญ่ โอ้ นี่นะ ตัวโจกน้อยก็ได้ เอาไปเฮ็ดหยังกินได้นี่ ปิ้งเนาะ ปิ้งก็แซ่บเนาะ ก็ได้เนาะ นี่เนาะ มันมาเถอะก่อน มันมีปลาเปียกมันหยัง เออ อ่ะ อันนี้กบเนาะนี่ กบใส่ตุ่มเอาบ่เนาะ กบใส่ตุ่ม เผือกตัวนี้เนาะ เผือกไปปลูก นี่เป็นปลูกก็มีเนาะ เอ้า กะปูคือเอาไปไว้ข้างหลังพุ้น อ๋อ เพิ่นเอาแล้ว อ๋อ เบิดพอดีเนาะ เบิดแล้วเนาะ กะปูละสองถุงเบิดเลย เพิ่นเอาแล้ว จองไว้เรียบร้อยแล้ว ไปเนาะ ตลาดใดก็พ้อกันอยู่ตลอด เจ้าว่าสิเอาไปคล้องหมอลำซิ่งนะ คล้องหมอลำซิ่ง ใส่สองพวงแล้ว นี่นะ หมอลำซิ่ง ถุงละ 20 บาท โอ้ย เดี๋ยวเบาๆ บ่คล้องเนาะ เออ อร่อย เอาหยังเอามาใหม่มาคล้องดีกว่า ผู้หนึ่งเอาอันนี้ไป ผู้หนึ่งก็ถือป่น ผู้หนึ่งก็เอาป่นไปคล้อง พอดีเลยครบ ถุงละ 20 แนวนี้ก็เป็นตาแซ่บ 10 บาท มาละ 10 เด้อพี่น้อง เห็นแล้วก็อยาก 10 บาท มีแต่อย่างละ 10 สังขยา ครับ อันละ 10 นี่มาเจอจิหล่อทางนี้ เอ้า มันคือกิ่งของมันอยู่นี่เนาะ โอ้ แม่นบ่ โอ้ย ผมไปตลาดอื่นก็หลายหลาย มันใกล้สิเบิดแล้วนะ เบิ่งทรง สิเบิดฤดูกาลมาแล้ว มีน้อยเนาะ ขนาดมีน้อยเด้นี่ ครับ นี่ก็คือบรรยากาศของตลาดเช้าบ้านหนองผือเนาะมื้อนี้ มาเลาะ อากาศก็ครึ้มอยู่เนาะช่วงนี้ เพราะว่ามาตอนเช้านี่ก็ฝนรินอยู่เนาะ แต่ว่าบ่แฮงปานใดเนาะ ฝนก็หยุดแล้ว แต่ว่ายังมืดอยู่ ยังมืดยังครึ้มอยู่ ละ 20 บาท ข้าวเม่า ข้าวเม่า ข้าวเม่างามๆ เนาะ ข้าวเม่าแซ่บๆ ประเทศแนวนี้เนาะ อยากไปเบิ่งตอนประเทศหั้นนะ เนาะ โอ้ ขายต้นมะเขือ ต้นมะเขือ ต้นพริกเนาะ แบบเป็นเบี้ยเนาะ ไปปลูก เห็ดบด เห็ดบดเนาะนี่ปลูก 50 บาทนี่ 50 บาทเนาะ จานหนึ่ง โอ้ จานนี้ 100 จานละ 50 เนาะ มีจานน้อยจานใหญ่เนาะ ผักแพว โอ้ มันกำลังออกดอกเนาะช่วงนี้เนาะ โอ้ ในกระเป๋านะ ทำไมไม่ส่งออกเนี่ย 10 บาทแค่นั้นนะคะ ประเภทเครื่องเทศเนาะ พวงละ 10 บาท ยายเลือกเอาเลยค่ะ ขายสามพาผู้ขาย ขายออกให้ก่อน ขายออกให้เบิดแล้วว่ะ เรามัดเป็นมัดมัดไว้ เผือกก็มี มาขอกันจะได้ แดง แนว เหลือง ขมิ้นเหลือง ขมิ้นแกง ไส้ได้ โอ้ ที่เขาต้มไก่สิออกเหลืองๆ นะมั้ง ขมิ้นอันนี้มาใส่ ที่เขาต้มไก่ต้มหยังหั่นออกเหลืองๆ โอ้ อันนี้หมากอีหยังก็อันนี้หมาก แกบ หมากแปบมีเนาะนี่เนาะ ซุปแซ่บอยู่เด้นี่ เคยได้กินอยู่เนาะ แต่คุมื้อนี้บ่ค่อยมี มีขมิ้นเหลือง ขมิ้นแกง ขมิ้นขึ้น เขา ขาว เขาเรียกว่าสมุนไพรเนาะ สมุนไพรเนาะ เรียกอย่างนี้ ทั้งที่ก็เผือก อันนี้เผือกยังคือน้อย คือน้อยแต่เผือก เผือกน้อย เผือกไก่ไม่ฟัก โอ้ ที่เขาไปต้มขาย อันนี้น้อยน้อยๆ เออ นี่เนี่ยแปลกๆ เลยของคนเนี่ย มันแก้ว มันแก้วมันบ่แปลกดอก แปลก บ่เป็นของหอมเลยนั่น ของไทยตัวนั้น ผักฟัง หายากเด้อ เพราะอัน เราเฮ็ดได้งามอยู่นั่นนะ เอาไปปลูกก็ได้นะครับ ตลาดหนองผือเฮาครับ คือไปปลูกได้ อ๋อ นี่ ใบผักกูดว่าเก็บมาให้เป็นใบเรียบร้อย 5 บาทเลย ถุงบางใหญ่นี่ 5 บาทเด้อครับนี่ มีทุกอย่างเลยเนาะ อันนี้ของผู้ใดสินี่ ไม่ต้องอันละ 20 ไผสิห่อข้าวต้ม ห่อข้าวต้มหมกหน่อไม้ เออ มาเอาเลยนี่ สนใจใบตอง เออ สนใจใบตอง อันนี้หมากเข่งยังมี ต้มเข่งนี่ หมากเข่ง วันละ 10 บาท ยังมีอยู่เนาะ โอ้ 20 กับ 25 อันนี้ไปฝากแม่เฒ่าครับ อันนั้นไปฝากแม่เฒ่าก็มี ปูน ปูนา 10 บาท เนาะ คือจั่งมันเบิดแล้วมันบ่ คือยังมีอยู่เนาะ เป็นใหม่ได้บ่ ฮะ ว่ามันเบิดหน้ามันเลยเด้ ใช่ผู้ไทยบ่ ฮะ บุ้งเขียวบ่ เออ บุ้งเขียว ยายเว้าสำเนียงคือจั่งผู้ไทยแถวปากกา ว่าแม่นคนผู้ไทยปลาขาวนะ เป็นเสียงเว้าว่า อ๋อ นี่ปลาเพิ่นคือสิได้มาส่ำนี้เนาะ ปลาเนาะ บุ้งเขียว บุ้งเขียวก็มีคือกัน ปลาว่าบุ้งเขียวก็อยู่ติดโขง ปลาก็มี ปลาโขงจ้า ปลาโขงกล่องละ 50 หรือเท่าไหร่ กล่องละ 50 บาทจ้า กล่องละ 50 บาท ปลาโขง ผมไปยามมันมาตั้งแต่เด็ก มาตลาดเลย เก็บผักมาพร้อม พี่น้องครับ มีบักกล้วย บักหุ่ง กะปู อยู่ใกล้โขงเนาะ ใกล้โขง ใกล้โขง โอ้ย อุดมสมบูรณ์ครับ โอ้ กล้วยอยู่ด้านหลัง ตัดมาแต่สวนเรา เออ แล้วบักแตง อันนี้เอาไปปลูกนี่ ผักบุ้ง อันนี้เอาไปปลูก ปลูกเป็นหยัง เอาไปต้มไก่เหรอ เออ แล้วเพิ่นให้ไปปลูกแนวนี้ ซื้ออันนี้แล้วก็ไปซื้อกบใหญ่ไปต้มน้ำ โอ้ กะปูนี่หลายเนาะ กะปูนี่เนาะ หน้ามันแหละ อีกสักเดือนสองเดือนก็เริ่มบ่มีแล้ว กะปูมันลงฮูเบิดเลยเด้ นี่กล้วย กล้วยตานีบ่นี่ โอ้ ยังอ่อน ยังอ่อนๆ อยู่เนาะ กล้วยตานีปลาหวีเขียว กะปูกะถุงละ 20 อันนี้กล้วย กล้วยมาจากห้วยจากสวนนั่น แนวนี้ใส่บังลั่นเอาเพิ่นว่าเนาะ มาเค้ก โอ้ นี่เทา โอ้ย เทา โอ้ คือตลาด เอาเทาไปลาบเนาะ โอ้ย เป็นตะกร้าอยู่พุ้น มันกำลังเอาลง กำลังปั้นน้ำมันออกอยู่ อันเดะ มันกำลังวางเป็นกอง กำลังเพิ่มมะเขือขื่นใส่ให้อยู่ ยังแต่หัวหอยแล้วบาดนี้ หัวหอยบ่มีค่ะ หัวหอยบ่มี เออ ครับ รอตลาด หั่นหมากถั่วก็ไปซอยใส่พอดีเลย ถั่ว เออ ถั่วก็ปลูกเอง ปลูก เอา หมากลำไยมีบ่นาน นี่ ลำไยก็มี เนี่ย โอ้ย กะแยงหน้าบ้านเฮาเนี่ยครับ ใส่ต้มกบต้มเขียด ปลูกก็ได้เนาะ ครับ ปลูกใส่กระถางงามๆ แม่ ตัวนี้เขาเมาตัวนี้ เขาเมา เขาไม่ เขาดอม่วน เขาดอ ดอขาว แต่ว่ามันสีนี่ครับ ห่อละ 20 บาท หน้านี้มันหน้าเขาเมาเนาะ สามห่อ 50 สามห่อ 50 ขายแน่นอน เขาเมา เขาไม่ เขาดอ ชิมฟรีตัวนี้ ฮะ ชิมฟรี น้อย ฟรี ครับผม โอ้ย โอ้ เอาให้ชิมฟรีเลยเนาะ โอ้ หมากเมาด้วย เอาไปตำพอดีเลย ยังดิบอยู่ มะขามกับพวงมาใหญ่เลยนะ มันเป็นหยังมันเนาะ พี่พวนบอก หวาย มาหวาย ค่ะ 10 บาททุกอย่างค่ะ เอาไปปลูกคันดุ ถั่วพู 10 บาท 10 บาทบ่ถั่วพู แม่น มีแต่แนว 10 บาท เบิดแล้วว่าซั่น เบิดแล้ว มาบ่ทันบ่ได้กินซ้ำ ถั่วพู 10 บาท มันบ่ 10 บาท หมากถั่วก็ 10 บาท โอ้ย ถ้าปลาปลาไว้จนให้มัน เออ แม่นแล้วเนาะ เก็บมาขาย เออ ผู้เฒ่าเนาะ ปลูกปลาไว้ เจ้าไปไล่สด เออ แล้วบ่ตื่นเด้อ บ่ตื่น ไปแรงนอน เบิดแล้วค่ะ เหลือแต่อันรัก อันรัก โอ้ หมากหุ่ง หมากหุ่งสุกมีแต่หน่วยใหญ่ๆ เนาะ หน่วยละ 20 หน่วยละ 20 คือจั่งซี้ติล่ะ คันแนวว่ากลับบ้านเร็วสิซื้อไปไว้กินอยู่ แต่บ่ได้กลับ แต่กว่าสิได้กลับ มันนี่พอดี ไว้สิไปกินอยู่ไสเนาะหั่นนี่ แม่นคักเนาะเจ้านี่ก็ได้ เออ 70 แหละ แม่น โลละ 100 อัน พอโลตาม 30 ปลาจู ปลาโจกน้อย เออ ไปนึ่งเนาะ เกือบนึ่งพอดีเลย โลละ 100 โอ้ ปลากดตัวนี้ มีแต่ปลากดตัวนี้ ปลากดน้อยเนาะ โอ้ ตัวนี้นี่หมักหน่อยเนาะ หมักแล้วก็ยังบ่หมัก เดี๋ยวหมักเองก็ได้ คนซื้อก็จักไปใส่เบิด เออ อ้าว ได้อยู่ดอก เดี๋ยวเขามา ได้ค่าน้ำมันรถเมืออยู่บ่ บ่ได้ขายปลา ได้ เดี๋ยวก็ได้ เออ มันยังครึ้มอยู่ ลูกค้ายังทันได้มา เออ ครับ นี่ก็คือตลาดเช้าบ้านหนองผือ อำเภอเขมราฐ จังหวัดอุบลนะครับ พามาเลาะ แล้วก็สิมาขอปิดคลิปไว้เท่านี้แหละครับ เดี๋ยวคลิปหน้าค่อยเจอกันใหม่เด้อครับ เด้อ สวัสดีครับ